คนที่เคยทำบุญให้พ่อให้แม่มาในสมัยกาลก่อน บ่แม่นชาติที่แล้ว แต่ชาตินี้แหละ ตะกี้คน ถ้าภาคอีสานเฮาเอิ้นแจกข้าวเนาะ ถ้าภาคกลางเขาเอิ้นทำบุญ 100 วันมั่ง ทำบุญ 10 ปีมั่งเนาะ ถ้าเป็นทางจีนเขาเอิ้นหยัง เซ็งเม้งบ่ หรือวันไหว้บรรพบุรุษเนาะ ทางจีนสิเอิ้นวันไหว้บรรพบุรุษ ที่ แม่นแหละ วันไหว้บรรพบุรุษนี่หยังเขานั่นแหละ แต่มันผิดด้วยวิธีการหลายอันหลายอย่าง ถือมันเป็นของทานก็บ่บริสุทธิ์ ของทานบ่บริสุทธิ์เด้ กินเหล้าเมายาเนาะ แจกข้าวทางเฮานี่มักฆ่าวัวฆ่าควาย กินเหล้าเมายา ฆ่าสัตว์ต่างๆ สารพัด และผู้มีเงินแหน่ก็จ้างหนัง จ้างหมอลำ มหรสพ ครบงานการดนตรีต่างๆ สารพัดสารเพ แล้วมีเล่นก็เอาไปเล่นในวัดนั่นแหละ มันบ่มีหม่องอื่นเล่นเด้ ตะกี้สถานที่อิหยังก็ต้องไปเฮ็ดในบริเวณวัด ซึ่งบ่ได้เข้าใจคำว่าวัดนี่คือหยัง เป็นสถานที่ปฏิบัติในธุดงควัตร เป็นสถานที่ละกิเลส บ่แม่นสถานที่รื่นเริงบันเทิง เข้าใจบ่ล่ะ นั่นแหละ มันเลยผิดปั๊บทุกอย่างเลย เป็นฮอดหนี้สงฆ์ เป็นฮอด บ่แม่นสงฆ์แค่อยู่ในวัดแค่นั้นเด้ สงฆ์ใหญ่เลยเด้ นั่นแหละ หลายอย่างที่พวกเฮาบ่เข้าใจ ที่ก็ฆ่าวัวฆ่าควาย หอยแครงแมลงภู่ ปลาดุกปลานิล สารพัดเนาะ ทั้งหมึกทั้งอิหยังแล เป็ดไก่ แล้วกินเหล้าเมายา มีรถแข่ง รถบั้ม รถหยัง รถแห่ซุมื้อนี้เนาะ ตีกันฆ่ากันกะมั่ง สารพัด มันเป็นบุญอยู่บ่ล่ะ แล้วหมู่สงฆ์ บ่ตำหนิหมู่สงฆ์หั่นน่ะ ว่าแต่ของทานในปฏิฆาหกบริสุทธิ์ หมู่สงฆ์บ่บริสุทธิ์ก็ซ่าง แต่ว่าของทานบริสุทธิ์ แล้วเขาก็ทานด้วยความบริสุทธิ์ใจ ทานนั้นไปคือเก่า สงฆ์บ่บริสุทธิ์ก็ซ่าง อันนั้นอย่างหนึ่ง แต่ว่าการทานน่ะก็บ่มีการขอพร้อมเด้ จื่อไว้ในเด้อ ผู้ใดก็เลยว่ามาให้ทาน ทำบุญรักษาศีล หรือให้ทานแรงงานตัวเองอยู่ในนี่ก็ตาม เงินก็ตาม แรงงานก็ตาม อย่าขออย่าแลก อานิสงส์มันบ่ได้ มันเป็นของต่ำ ให้ร่ำให้รวย ให้ถูกหวยรวยเบอร์ อย่าเฮ็ด มันสิไปอุทิศผลทานบุญกุศลกรรมดีให้แด่มารดาบิดาหรือญาติผู้ตาย พวกหมู่พวกก็ตาม บ่ไป เพราะว่ามันเอาของหนึ่งไปแลกของหนึ่ง แม่นบ่ล่ะ แต่ของอยากได้อยู่แล้ว แต่ของแลกอยู่แล้ว มันสิเอาหยัง มันสิไปอยู่บ่ ก็รอแต่ถ้าแลกเท่านั้นแหละเนาะ นั่นแหละ เอิ้นว่าทำบุญหวังผลในทาน มีจิตผูกพันในผลในทาน หมู่การสั่งสม ในความอยากได้อยากดี อยากมีอยากเป็นนะ เป็นโลกๆ นี่แหละ มันเลยบ่ไป บ่อาจสามารถรับบุญได้ พวกที่รอรับอยู่นั่นเลยไห้ขึ้นเมือเลย แม่นบ่ล่ะ ที่เขามารอรับนี่ มันมาจากคำว่าสายญาติแห่งการกระทำ พวกที่มีจิตสมรู้ร่วมคิดซึ่งกันและกัน มีกรรมเป็นเผ่าพันธุ์ กัมมะทายาทา กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสรณา ยังกัมมังกริสสันติ เนี่ย กัลยาณัง ปาปะกังวานี่ บ่ว่าทำบุญและบาปร่วมกัน รู้จักบ่ ปาปะกังวา แปลว่าไม่ว่าจะทำบุญและบาปร่วมกันเด้ ย่อมเป็นทายาทของกรรม เป็นผู้รับผลของกรรมนั้นๆ สืบไป เห็นบ่ล่ะ จั่งซั้น ในมื้อนั้นมีความเกี่ยวโยงกัน ก็มาคือกัน บ่แม่นแต่พ่อแต่แม่ได้รับดอก ในพวกสมรู้ร่วมคิดนำกัน ก็มาเหมือนกัน แต่ว่าเฮาสิอุทิศตรงซะก่อน แล้วจั่ง มันนั่งไปเอาเองดอกนะ อุทิศตรงเฉพาะมารดาบิดาซะก่อน จั่งซั้น มันบ่แม่นแค่ว่าของทานที่เป็นอาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ แม่นหยังเครื่องอำนวยความสะดวกต่างๆ แม่นหยังแน่ล่ะ ก็พัดลมก็ตาม แม่นบ่ล่ะ สิเป็นพัดลม สิเป็นน้ำมัน สิเป็นอิหยังก็ว่าไป หลายอย่าง ของใช้ สบู่ ยาสีฟัน และผ้าขนหนู ก็ว่าไปนะ รองเท้า เกิบ ว่าจั่งซั้นแหละ แม่นอันเดียวกันบ่ รองเท้ากับเกิบ บ่แม่น โดยพวกเฮาอะ เกิบนี่คือเกิบแตะ รองเท้าคือต้องใส่สวมเอา พวกเฮาก็เอิ้นกันเนาะ คนภาคกลางเขาสิเข้าใจว่าอันเดียวกันเด้ ภาษาอีสานมันเป็นภาษาสละสลวยตรง เกิบก็คือเกิบแตะนี่แหละ ใส่บ่แม่นหุ้มส้นหุ้มข้อ บ่แม่นใส่หวิดตีนเนาะ แต่ว่ารองเท้าก็คือรองเท้าใส่ไปโรงเรียนนั่นนะ แม่นบ่ล่ะ นั่นแหละ ผู้ใดมีความเชื่อมั่น เชื่อมั่นว่ามันเป็นไปจริงได้ก็มา เพราะว่าเฮาบ่บังคับไผให้เชื่อ เราไม่ไปบังคับผู้ใดได้เด้ พูดให้ฟังเฉยๆ ไม่ได้พูดให้เชื่อ แล้วก็ไม่ได้บังคับ มีแต่บอกหนทางการบำเพ็ญบุญกุศลกรรมดีเท่านั้นนะ บ่มีผู้ใดบังคับไผได้ดอก แม่นบ่ล่ะ บ่ได้บังคับไผ